ఒక ప్రశాంతమైన పల్లెటూరి వ్యవసాయ భూమిలో పారట్ గోపురం పైన కూర్చుంది. క్రింద హెన్ తన పొడవైన గోధుమ రంగు రెక్కలు మరియు శాంతంగా మెరిసే కదలికలతో తన పిల్లలను ప్రేమగా చూసుకుంటూ నెమ్మదిగా కూతుపెట్టింది. వ్యవసాయ భూమి సేద తీర్చుకునేలా ప్రశాంతంగా ఉండేది, కాని ఆ ప్రశాంతత త్వరలో ముప్పుకు గురి కావబోతోంది. సమీపంలోని చిత్తడిలోంచి మొసలి బయటకొచ్చింది. దాని పెద్ద, చెదురుముదురు ఆకుపచ్చ తొక్కలు మరియు పసుపు ఆకుపచ్చ కళ్లలో బలమైన దుష్టత మెరుస్తూ ఉంది. దాని తీక్షణమైన దవడలు మెల్లగా తెరుచుకుంటూ హెన్ గుంపును లక్ష్యంగా పెట్టుకుంది. పైన పారట్ ఆపదను గుర్తించింది. ఒక చురుకైన కూతతో అది ఆకాశంలోకి ఎగిరింది. దాని వెలుగు వెదజల్లే పింఛాలు సూర్యకాంతిలో మెరిశాయి. పారట్ యొక్క తెలివైన కళ్ళు గమనించాయి, మొసలి తన పిల్లలను పట్టుకునే ముందు ఆపాల్సిన అవసరం ఉంది. తన మిత్రులు కాకులు సమీపంలోని చెట్లలో కూర్చొని ఉన్నాయని పారట్ గమనించింది. కాకుల నల్లని రెక్కలు మెరుస్తూ ఉండగా పారట్ వాటిని సహాయానికి ఆహ్వానించింది. పారట్ ధైర్యం మరియు విశ్వాసంతో వాటిని ప్రేరేపించింది. మొసలి దగ్గర పడుతుండగా కాకులు ఆకాశంలోకి ఎగిరాయి. కాకులు చుట్టూ కావు చేస్తూ మొసలి చర్మాన్ని పిటికేస్తూ దాన్ని గందరగోళానికి గురిచేశాయి. మొసలి వ్యాకులతతో కళ్లను వక్రంగా తిప్పుకుంటూ పారట్ దాడి చేయడానికి తగిన సమయం కోసం వేచిచూసింది. పారట్ గాల్లోంచి తూటాగా దూసుకొచ్చింది. దాని ముక్కు మొసలి యొక్క పసుపు ఆకుపచ్చ కళ్లపై ఖచ్చితంగా దాడి చేసింది. మొసలి నొప్పితో తిప్పుకుంటూ, నీళ్లలో తిప్పుకుంటూ ఆగ్రహంతో చరించసాగింది. హెన్ భయంతో పాటు ధైర్యంతో ఈ దృశ్యాన్ని గమనించింది. తన పిల్లలను రక్షించడానికి ప్రయత్నిస్తున్న పారట్పై గర్వభావం మెరిసింది. మొసలి పరాజయం చెందింది. దాని పెద్ద ఆకుపచ్చ శరీరం నీటిలో మెల్లగా మునిగిపోతూ చిత్తడి నీళ్లలో కనిపించకుండా పోయింది. సూర్యాస్తమయం సమయంలో పారట్ హెన్ పక్కన ల్యాండ్ అయ్యింది. దాని ముఖంలో గర్వంతో పాటు ఉపశమనం కనిపించింది. హెన్ మృదువుగా పారట్ యొక్క ప్రకాశించే రెక్కలను తన రెక్కలతో నిమిరింది. నీవు మా ప్రాణాలను కాపాడావు, హెన్ మృదువుగా కూతపెట్టింది. పారట్ చిరునవ్వు చిందించింది. దాని రెక్కలు మెల్లగా గాలిలో కదులుతున్నాయి. ఇది మనం కలిసికట్టుగా పనిచేసిన ఫలితం అని పారట్ గర్వంగా చెప్పింది. నీతి: నిజమైన ధైర్యం బలంతో కాక, మన మిత్రులను రక్షించడానికి కలిగే సాహసం మరియు ప్రేమలో ఉంది. Like, share and subscribe for more videos.